దోస్తులందరికీ శనార్థులు మంచిగున్నారులా నేనైతే మంచిగున్నా. మీరు మంచిగుండాలని కోరుకుంటున్నా. ముందుగా మన ఛానల్ ఫస్ట్ టైం కనుక చూస్తున్నట్టయితే కిందన ఉన్న సబ్స్క్రైబ్ బటన్ని క్లిక్ చేయండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ను క్లిక్ చేయడం అస్సలు మర్చిపోకండి. ఎందుకంటే నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ అయితే వస్తుంది. వీడియో లాస్ట్ వరకు చూసి ఒక లైక్ అయితే చేయండి. ఇది నేను అమెజాన్ నుండి తెప్పించిన. దీని కాస్ట్ నాకు 199 రూపీస్ అయితే పడింది. ఇది కాస్ట్ ఎక్కువ తక్కువ కింద కమెంట్ బాక్స్లో కమెంట్ అయితే మెన్షన్ చేయండి. ఇది అల్యూమినియం రింగ్ మౌల్డ్. ఇది 7.5 ఇంచెస్. ఇది 700 గ్రామ్స్ అయితే మనం చేసుకోవచ్చు. ఇందులో ప్యాక్ ఆఫ్ 1 అయితే వచ్చింది. చూడండి వెనకాల ఈ విధంగా ఉంది, ఫ్రంట్ అయితే ఈ విధంగా ఉంది. డిజైన్ అయితే నేను ఏ విధంగా బుక్ చేసినా ఆ విధంగానైతే వచ్చింది. క్వాలిటీ అయితే చాలా అంటే చాలా బాగుంది. నాకైతే చాలా అంటే చాలా బాగా నచ్చింది. మీకు కూడా యూజ్ అయితే వీడియో అనేది షేర్ చేస్తున్నా. చూడండి ఈ విధంగానైతే ఉంది. రౌండ్గా డిజైన్ అయితే వచ్చింది. క్వాలిటీ సూపర్ ఉంది. ఓకేనా దోస్తులు, బై బై దోస్తులు. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. సపోర్ట్ చేయండి దోస్తులు, సబ్స్క్రైబ్ చేసుకోండి దోస్తులు. ఇంకా నా ఛానల్లో మంచి మంచి వీడియోస్ ఉన్నాయి, చెక్అవుట్ చేయండి దోస్తులు.